हाय फ्रेंड्स, मैं हूं अली खान। आप देख रहे हैं अली खान के आर के चैनल। जो भी पहला बार अपना चैनल का है, प्लीज़ सब्सक्राइब करने का। फ्रेंड्स, नैनू में अली खान, मेरे दोस्तों नारा अली खान के आर के चैनल। फर्स्ट टाइम मन चैनल को चुनाव, प्लीज़ सब्सक्राइब चैन ब्रदर। फ्रेंड्स, मेरे चूसे संत वेटी आलमूर संत अंडी। प्रति मंगलवार रोज संत अने जरूता उठाई। इकड़ आवल गेदल वस्तु सो ई आलमूर संत आवल गुरी चूप्चमने अलमंडा संत गुरी चपार दा तरवा माला इधे आलमूर संत गुरी चाल मंदी का सत आवल धरल आवल चूपने चाल मंदिर अड़गर जरिए। सो ने मैं मार्केट की रे मार्केट को वेटी इध मंडपेट इध आंध्र प्रदेश तूर्प गोदावरी जिला मंडपेट दलमूर संत। सो इत मेन रोड उ सत वेटी बस वेटी विजयवाड़ा बस मोतम इटे वाई सत एरगाड़े वाई सो मंडपेट नीचे आर किमीटर् दूर में उठा मार्केट वेटी आवल रेटल चला तक उ मन प्रीविय वीडियो पात वीडियो चूसक रेटल चाल तक उड़ा। सो चाल मंदी सत और ने रोजल आपेस मैं वीडियो अभी चाल मंदिर वे मार्केट गुरी वीडियो तीयी अने जरिए। सो चाल रोज तरह मैं वाजु मार्केट आवल चाल तक वस्ताएँ गेदल चला वस्ताई क्वालिटी रूप में मत गेदल पर्फेक्ट उ अलागे इकड़ आवल धरल चाल तक उकड़ेदना उन्ना चूदा एमड़पोना एंत धरल होना अड़ी तेस मैं एंतना याब रेल इच्छे। सो इधेटपी याब रेल इच्छा इधी 52,000 इध सेल अलागे हेचफ अट पक हेचफ इच्छे। सो पाल सूड़ मीदुना अड़ी तेस अभी सो 40,000 इच्छा जर्सी इधे कलर हेचफ लगे जर्सी आवु इध अवतल जर्सी आवु सारी पाल सूड़ मीद अड़ी तेज। सो इध सूड़ी सूड़ अभी पाड़ी अभी एन लीटर पाल नलब 12 लीटर पाल आवेटपड़ी 40,000 की 40,000 की इधी 52,000 की अलागे जर्सी चूदा जर्सी मोतम इक आवल जर्सी आव एंत अड़क इधी सूडदना इधंतार ना 65,000 अने बारम ची 65,000 दीन धर अने सूड़ मीदी अलागे इकड जर्सी उ अभी ईने जर्सी ईने पाल एंतारो अड़े इन लीटर पाल एंत धर चार आये मटल अड़े। सो जर्सी वेटी 52,000 चुप्नारे नि सूड़ मीदान रे दूड़ू इधी देशी आव दीन अभी 12 लीटर पाल 42,000 मैदा अम्मड़पोइ दादी जर्सी आवेटी 52,000 चुप्नारे एर कभी 52,000 चुप्ता दिन दारमने अलागे देशी आवने इधंतार अड़ी तेस ला उन्ना चाल आवलनाई वाई आवल चूदाओं सारी इधन नलबूड़ दी 42,000 दारम अने लीटर पाल वी मूड आर सो 6 लीटर अने पाली 42,000 अने बारम चार बारम वे अवकाश है। सो मंच धर के इक दुरकता सो मैं पात वीडियो चूस्ते 22,000 इक आवने चूसा मन चाल गुड मार्निंग अंदा चाल रोज तरह अटे चाल मंद अलमंडा संत गुरी चाल मंदिर अड़गर दाने तरह एक्व मंदी संत गुरी आ वीडियो तीन संत आलमूर इधी आलमूर संतन प्रती मंगलवार रोज उदया 6 गंटल नीचे संत अने स्टार्ट उदी। सो सो इधेटपी आंध्र प्रदेश कोनसीम जिला आलमूर मंडल आलमूर मेन रोड संत अने जिला वेटे कोनसीम जिला अनेट जो। सो इकड़ आवल मोतम कटे उवनीवेन ब्रदर भी मोतम अड़ी तेस अलागे अट पक देशी आवल उ सोसारी माटा पे चलता। सो ब्रदर दें आवल
దిగుతాయి. రెండు ఆవులు అనేటి ఉన్నాయి, రెండు ఆవుల గురించి అడిగి తెలుసుకుందాం ఒకసారి అని చెప్తున్నారు అనేది. దాని తర్వాత మొత్తం మార్కెట్ లోపలికి వెళ్దాం. సో ఏం చెప్పినారన్న ఇది చూడావా? ఈనేసి ఉందా? ఎంత చెప్పినారన్న ఇది? ఎంత చెప్పినారు? 70,000. ఎన్ని లీటర్లు పాలిస్తుంది అన్న ఇది? 6, 6, 12. అదేనా? ఇది కూడా 12 లీటర్లా? ఇది ఎంత చెప్పినారనా? 45,000. చూడది ఇది, ఇది చూడు మీద ఉంది. 45,000 అనేది చెప్తా ఉన్నారండి దీని తర్వాత. సో ఇక్కడ బ్రదర్ ఈయన ఈయన ఆవులు ఇవి. సో చాలా సార్లు చూసుంటారు ఆయన వీడియోస్ లో. సో నంబర్స్ అవి అయితే ఏం పెట్టలేదు, కానీ ఇంతకు ముందు కూడా ఒకసారి అడిగి తెలుసుకుందాం ఈరోజు ఏమైనా అమ్ముడు పోయినాయా లేవా, లేదంటే ఎలా ఉన్నాయి ధరలు అనేది ఒక నిమిషం మాట్లాడడానికి ట్రై చేద్దాం. రెండు ఆవుల్ని బ్రదర్ బేరం చేస్తా ఉన్నారు, చూద్దాం ఒకసారి ఎంత చెప్తారనేది. రెండు జెర్సీలోనే ఉన్నాయి ఇవి. సో రెండు ఆవుల్ని బేరం అనేది చేస్తా ఉన్నారు, ఒకసారి చూద్దాం ఎంత చెప్తారో. మనం దగ్గర నుంచి విందాం ఇది. సూడి ఆవులేనా రెండు? సూడివేనా అంట. సో రెండు సూడి ఆవులండి, ఎంత బేరం చేస్తున్నారో అడిగి తెలుసుకుందాం ఒకసారి. బేరం అయితే జరుగుతుంది ఇది. సో రెండు కలిపి 85,000 మీద చెప్తున్నారండి. అవతలది ఇప్పుడు రేపు ఈనేసేటట్టుగా ఉంది. సో రెండు కలిపి 85,000 అనేది బేరం మాత్రమే చెప్తున్నారు. ఫైనల్ ఏదైనా అమ్ముడిపోతే నేను వివరిస్తాను. సో బ్రదర్ పార్కింగ్ బేరం ఆడుతున్నారు, అక్కడ బిజీలో ఉన్నారు. మళ్ళీ మాట్లాడదాం ఆయన ఆవుల గురించి. సో అన్నగారి దగ్గర ఒక ఆవు ఉంది, ఇది కూడా జెర్సీలోకి వస్తుంది. ఒకసారి అడిగి తెలుసుకుందాం ఇది ఎంత చెప్తున్నారు అనేది. సూడి ఆవు. ఏం చెప్పినారనా? లేరా? సో ఆవుకు సంబంధించిన బ్రదర్ పక్కన లేరంట, చూద్దాం. మళ్ళీ ఇక్కడ ఇవి అన్నీ అమ్ముడు పోతే తీసుకుని వచ్చి కట్టేసి పెడతారండి పక్కన. అమ్ముడిపోయినాటివి ఈ చెట్టు పక్కన కట్టేస్తారు. ఆవులు గేదెలన్నీ అమ్ముడిపోయినాటివి. సో ఎవరు అడిగి తెలుసుకుందాం. అలాగే ఈ లోపల ఒక దేశీ ఆవు అనేది ఉంది ఇక్కడ. సో మంచి హైట్లో ఉంది. సో ఇది ఎంత చెప్పినారనేది అడిగి తెలుసుకోవడానికి ట్రై చేద్దాం. పూర్తిగా దేశీ. ఏం చెప్పినారు బాబా ఇది? 45,000. దూడ దాందేనా? సో 45,000గా అనేది దీని ధర చెప్పినారండి. ఎన్ని లీటర్లు పాలు అవుతుంది బాబాయ్? పాలు 3. సో 6 లీటర్లు అనేది పాలు అవుతుంది దేశీ ఆవు. 43,000గా అనేది బేరం చెప్పినారండి. సో బేరాలు అనేటివి జరుగుతూ ఉంటాయి. ఆవు మాత్రం మంచి హైట్లో ఉంది ఇది. అవతలది కూడా మందే బాబా. సో ఇంకా రెండు ఉన్నాయి ఇక్కడ, రెండు ఎవరు అడిగి తెలుసుకున్నాం. సో ఈ రెండు ఆవులు ఉన్నాయి, ఇది ఒకటి కనిపిస్తుంది, అవతల దొరుకుతుంది. సో రెండు ఎవరు అడిగి తెలుసుకుందాం ఒకసారి మనం. ఇది ఎవరు అండి? తెల్ల షర్ట్ వేస్తుంది ఆయన. సో చూసారు కదండి, ఇది సూడిది ఉన్నట్టుంది. ఒకసారి అడిగి తెలుసుకుందాం. ఇక్కడ ఉంది, ఇక్కడ వస్తున్నారు. ఎంత చెప్పినారు? 32. సో ముప్పావు చెప్పినారండి. సో అవతలది అది ఎవరిదో ఇంకా తెలియలేదు. 32,000గా అనేది దీని ధర చెప్తున్నారు. సో మీడియం సైజ్ ఆవులు అనేటివి సంతలో ఎక్కువ వస్తూ ఉంటాయి. మీడియం సైజ్ ఆవులు అనేటివి ఎక్కువ వస్తూ ఉంటాయండి మార్కెట్లో. సో బ్రదర్ దగ్గర ఒక రెండు ఉన్నాయండి, ఒకటి దేశీ ఆవు అవుతుంది ఇక్కడ. అలాగే ఇక్కడ ఇది దేంట్లోకి వస్తుంది, ఇది దేశీ ఆవుల్లో ఎక్కువగా కలిసినట్టుంది. దూడ మాత్రం చాలా పొట్టి దూడ అనేది.